హాయ్ ఇట్స్ మీ ఎన్లైట్ విత్ మీ. ఈరోజు మన టాపిక్ వాటర్ స్పోర్ట్స్, నీటి స్తంభాలు. అంటే వర్షాకాలం అనగానే మనకేం గుర్తొస్తుందండి? సాధారణంగా అయితే వర్షాకాలం అనగానే చల్లని వాతావరణం గుర్తొస్తుంది. చినుకులు పడుతూనే ఉంటాయి. కొందరు ఆ చినుకుల్ని ఆస్వాదిస్తూ ఉంటారు. చల్లని వాతావరణంలో మనమైతే వేడి వేడి టీ తాగుతూ, బజ్జీలు తింటూ ఆ వాతావరణాన్ని ఆస్వాదిస్తూ ఉంటారు. కొన్ని చోట్ల పంటలు బాగా పండుతాయని బాగా ఆనందం వ్యక్తం చేస్తూ ఉంటారు. కానీ వర్షాకాలం అనేది అన్ని చోట్ల అందరికీ ఒకే విధంగా ఉండదు. వర్షాకాలంలో అందరూ హ్యాపీగా మాత్రం ఫీల్ అవ్వరు. కొన్ని చోట్ల వర్షాకాలం చాలా ప్రశాంతంగా ఉంటుంది. మరికొన్ని చోట్ల చాలా విధ్వంసకరమైన వాతావరణాన్ని సృష్టిస్తుంది. అంటే వానలు ఎక్కువ పడినప్పుడు తుఫానులు చెలరేగడం, వరదలు రావడం, ప్రాణ నష్టం జరగడం లాంటివి జరుగుతూ ఉంటాయి. కాబట్టి వర్షాకాలం అనేది ప్రతి ఒక్కరికి తీపి గుర్తులను మాత్రం మిగిల్చదు. ముందుగా వాటర్ స్పోర్ట్స్ అనేవి ఏ విధంగా ఏర్పడతాయో తెలుసుకుందాం. సముద్రాలలో వాటర్ యొక్క టెంపరేచర్ అనేది వేడి ఉష్ణోగ్రతలు కలిగి ఉంటుంది. సముద్రాలపైన ఉండే ఎయిర్కి మాత్రం చాలా కూల్ టెంపరేచర్ ఉంటుంది. ఈ రెండు టెంపరేచర్స్ మధ్య ఉండే డిఫరెన్స్ వల్ల మనకు వాటర్ స్పోర్ట్స్ అనేవి ఏర్పడతాయి. అంటే ఈ వాటర్ స్పోర్ట్స్ ఆ చల్లని ఎయిర్ ఉంటుంది కదా, ఆ ఎయిర్ వచ్చేసి సముద్రం పైన ఎక్కువ ప్రెషర్ని క్రియేట్ చేయడం వల్ల అక్కడ ఒక చిన్న డిస్క్ లాగా రౌండ్గా రింగ్స్ అనేటివి ఫామ్ అవుతాయి. ఈ రింగ్స్ ఒకదాని మీద ఒకటి ఫామ్ అవుతూ అదేవిధంగా డైరెక్షన్ని చేంజ్ చేస్తూ అప్పర్ డైరెక్షన్లో అంటే వర్టికల్గా పైకి వెళ్తూ ఉంటాయి. వెళ్ళి అక్కడ ఉండే మేఘాన్ని చేరుతాయి. ఆ మేఘాలని కుములస్ మేఘాలు అని అంటారు. ఈ మేఘాలను రీచ్ అయినప్పుడు ఏదో ఓ నీటి స్తంభం మేఘాల నుండి కిందికి పడుతున్నట్టుగా మనకు కనిపిస్తాయి. యాక్చువల్గా ఇందులో ఉండేది సముద్రపు నీరు కాదు, అక్కడ ఉండే తేమ, ఆ గాలిలో ఉండే తేమ మేఘాల నుండి రీచ్ అయ్యి ఆ మేఘాలలో ఉండే తేమతో కలిసి అలా ఒక నీటి స్తంభం లాగా మేఘావృతమైన నీటి స్తంభం అని చెప్పొచ్చు. ఆ విధంగా ఫామ్ అవుతుంది. యాక్చువల్గా ఇవి చాలా డేంజరస్ అని చెబుతున్నారు. మామూలుగా అయితే వీటి డయామీటర్ వచ్చేసి 50 మీటర్లు. అంటే ఇవి వచ్చేసి ఎంత వేగంతో ప్రయాణిస్తాయంటే 50 మైల్స్ పర్ అవర్, అంటే 50 మైళ్ళు గంటకు ప్రయాణిస్తాయి. ఇది మామూలు సాధారణమైన వాటర్ స్పోర్ట్ అంటే నీటి స్తంభం. అదే పెద్దది అయితే 150 మీటర్స్ డయామీటర్ని కలిగి 150 మైల్స్ పర్ అవర్ అంటే 150 మైళ్ళ దూరాన్ని గంటకు రీచ్ అవుతాయి. అంటే ఎంత ఫాస్ట్గా వెళ్తుంది అనేది గమనించాలి. సాధారణంగా అయితే ఇందులో ఎవరు చిక్కుకోరు, ఎందుకంటే ముందుగానే ప్రికాషన్స్ ఇస్తారు. ఒకవేళ పొరపాటున చిక్కుకుంటే మాత్రం ఇందులో ఇవి మనల్ని లిఫ్ట్ చేసి పైకి తీసుకెళ్ళి అవి ఎక్కడ పడేస్తాయో కూడా తెలియదు అని అంటున్నారు. సమ్టైమ్స్ చనిపోతారు అని కూడా శాస్త్రవేత్తలు చెబుతున్నారు. కాబట్టి వాటర్ స్పోర్ట్స్ అనేవి ఫామ్ అయ్యేటప్పుడు ముందుగానే చర్యలు తీసుకోవడం చాలా మంచిది. ఈ వాటర్ స్పోర్ట్స్ సాధారణంగా ఫామ్ అయినప్పుడు ఎక్కడ ఫామ్ అవుతాయి అనేది ఇంతవరకు మనకు తెలియలేదు. వాతావరణంలో ఏదైనా ఉష్ణోగ్రతలు చేంజ్ అయినప్పుడు, సముద్రాల దగ్గర ఉష్ణోగ్రతలు అనేవి అధికంగా పడిపోయినప్పుడు మనకు ఇవి వాటర్ స్పోర్ట్స్ అనేవి ఫామ్ అవుతాయి అని పరిశోధనలో తెలిపారు. కాబట్టి సాధారణంగా అయితే ఈ వాటర్ స్పోర్ట్స్ ఎంత పెద్ద బోర్డ్స్నైనా ఎత్తి పాడేసేంత శక్తిని కలిగి ఉంటాయి అని శాస్త్రవేత్తలు చెబుతున్నారు. మామూలుగా అయితే ఈ వాటర్ స్పోర్ట్స్ ఫ్లోరిడాలో, యూఎస్లో, ఇటలీలో ఎక్కువ ఫామ్ అవుతాయి. యూరప్ అయితే ఫస్ట్ ప్లేస్లో ఉంది. అంటే దగ్గర దగ్గర 60 వాటర్ స్పోర్ట్స్ అనేటివి ఇయర్లో ఫామ్ అవుతూ ఉంటాయి. వీటి వల్ల చాలా విధ్వంసక చర్యలు జరుగుతాయి. ఈ వాటర్ స్పోర్ట్స్ మామూలుగా అయితే వాటర్లోనే ఉంటాయి. ఇవి ల్యాండ్కి రీచ్ అయినప్పుడు టోర్నడోలుగా మారుతాయి. టోర్నడోలు అంటే భూమిపైన తిరిగే సుడిగుండాలు లేదా చుట్టగాలులు, మన పరిభాషలో అయితే చుట్టగాలులు అంటారు. కాబట్టి ఈ వాటర్ స్పోర్ట్స్ అనేవి వాటర్ మీద నుండి ల్యాండ్కి వెళ్తాయి, ల్యాండ్ నుంచి టోర్నడోలుగా మారుతాయి. ఈ టోర్నడోల వల్ల కూడా మనకు చాలా నష్టాలు జరుగుతాయి. అవి మన నెక్స్ట్ వీడియోలో తెలుసుకుందాం. ఎవరైనా ఈ వాటర్ స్పోర్ట్స్ ఫామ్ అయినప్పుడు ఈత కొడుతున్నారు లేదా స్విమ్మింగ్కి వెళ్ళారు అనుకుంటే ఈ శాస్త్రవేత్తలు ఏం చెప్తున్నారంటే ఆ వాటర్ స్పోర్ట్స్కి 90 డిగ్రీస్ కోణంలో ఈత కొడుతూ వెనక్కి వచ్చేసి ఒడ్డుకు చేరుకోవాలి అని చెప్తున్నారు. ఈ విధంగా వాటర్ స్పోర్ట్స్ నుంచి మనం బయటపడవచ్చు. చూసారుగా, మనకు వాతావరణంలో మార్పుల వల్ల, ఉష్ణోగ్రతల వల్ల ఎలాంటి విధ్వంసాలు జరుగుతాయో అందులో ఈ వాటర్ స్పోర్ట్స్ అనేవి కూడా ఉన్నాయి. ఈ వాటర్ స్పోర్ట్స్ అనేవి ఇండియాలో ఎక్కడ ఏర్పడతాయి అని నేను చూస్తే మధ్యప్రదేశ్లో మొన్న రీసెంట్గా ఏర్పడింది అని న్యూస్లో వచ్చింది. అండ్ కేరళలో ఏర్పడుతున్నాయి. బంగ్లాదేశ్, మ్యాక్సిమం నార్త్ ఈస్ట్ ఇండియాలో, బంగ్లాదేశ్లో ఈ వాటర్ స్పోర్ట్స్ అనేవి ఏర్పడతాయి అని చెబుతున్నారు. ఈ వాటర్ స్పోర్ట్స్ అనేవి ఏర్పడడానికి కోస్టల్ ఏరియా ఉండాలి. అంటే సముద్ర తీర ప్రాంతాల్లో ఎక్కడైనా ఈ వాటర్ స్పోర్ట్స్ అనేవి ఏర్పడే అవకాశాలు ఉన్నాయి.
కాబట్టి సముద్ర ప్రాంతాలలో చూడడానికి వాతావరణం చాలా నెమ్మదిగా నిమ్మలంగా ఉంటుంది. కానీ అది ఎప్పుడు ఏ విధంగా మారుతుందో తెలీదు. కాబట్టి వాతావరణాన్ని మనము పరిరక్షించుకోవాలి. ఉష్ణోగ్రతలు అనేవి అధికంగా పెరగడం, అధికంగా పడిపోవడం వల్ల కూడా మనము ఇలాంటివి చాలా ఫేస్ చేయాల్సి ఉంటుంది. కాబట్టి వాతావరణంలో మార్పులను మన చేతులతో మనం రక్షించాలంటే చెట్లను పెంచాలి. చెట్లు అనేవి వాతావరణాన్ని సమతుల్యంగా ఉండేందుకు తోడ్పడతాయి. వాతావరణంలో ఉష్ణోగ్రతలు సమతుల్యంగా ఉండేందుకు సహకరిస్తాయి. కాబట్టి చెట్లను పెంచండి, పర్యావరణాన్ని పరిరక్షించండి. ఇలాంటి మరెన్నో వీడియోస్ చేయడానికి నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ సో మచ్.